벗었어. 이거 다리 벗어. 다리 벗어 들어와. 벗어도 돼, 벗어도 돼. 들어와. 벗어도 안 돼? 어디 있어? 벗어도 안 돼? 놀아라, 문에서 막 시원하게. 아이고야. 공장. 최대한 가자. 이제 밥을 먹으러 가보겠습니다. 아휴, 힘들다. 아까 저쪽에서 벌레를 너무 많이 봐가지고 장난 아니더라고요. 그래서 좀 더 둘러보고 오려다가 벌레가 너무 많아서 지금 바로 나와서 이제 밥을 먹으러 가려고 합니다. 근데 어디 가야 되지? 저기 처음 와봐가지고 인터넷에 맛집 있다가지고 가려고 했는데 주위 둘러보니까 없네요. 일단 한번 가보겠습니다.